కానీ ఇంకొక పాత్ర ఉంటుంది, అదే కెమెరా అనమాట. సో మెయిన్ యాక్టర్ అదే సినిమాకి. సో దాంతో కూడా చాలా చక్కగా యాక్టింగ్ చేయించాలి, అలా చేయించారు, ఆ బాధ్యతని స్వీకరించారు. ఏబిసిడి చిత్రం డిఓపి రామ్ గారిని మాట్లాడవలసిందిగా కోరుకుంటున్నాను. రామ్జీ. గుడ్ ఈవినింగ్ అండి. ఈ ప్రాజెక్ట్ యాక్చువల్లీ శ్రీధర్ గారితో నాకు ఒక మనసు ట్రావెలింగ్ ఉంది. శ్రీధర్ గారు చెప్పగానే శిరీష్ గారిని అడిగి ప్రాజెక్ట్ తీసుకోవడం వెరీ హ్యాపీగా ఉందండి ప్రాజెక్ట్ చేయటం. థ్యాంక్స్ టు శిరీష్ గారు, శ్రీధర్ గారు అండ్ సంజీవ్ రెడ్డి గారు. థ్యాంక్ యూ సో మచ్. ఇంత షార్ట్ అండ్ స్వీట్ అండి. థ్యాంక్ యూ, ఆల్ ద వెరీ బెస్ట్. అండ్ ఇప్పుడు మరొక ప్రొడ్యూసర్ ఈ కార్యక్రమానికి వచ్చేసారు, బెక్కం వేణుగోపాల్ గారిని మాట్లాడాల్సిందిగా కోరుకున్నాను. సో అందరికీ నమస్కారం. థ్యాంక్ యూ సో మచ్ ఇన్వైట్ చేసినందుకు శ్రీధర్ గారికి. అండ్ ఏబిసిడి సినిమా మొదలుపెట్టిన దగ్గర నుంచి శ్రీధర్ గారు నాకు మొదటి నుంచి మిత్రుడు, అన్ని విషయాలు షేర్ చేసుకుంటాడు. ఈ సినిమా మొదలుపెట్టినందుకు తను ఎలాగైనా సినిమా బ్లాక్ బస్టర్ హిట్ కొట్టాలని తను ప్రయత్నం చేస్తూనే ఉన్నాడు. ఇప్పుడే ఈ చూస్తున్న ఈ సాంగ్ డెఫినెట్లీ పెద్ద హిట్ అవుతుంది. శ్రీరామ్ గారు థ్యాంక్ యూ సో మచ్. నాకు కూడా హుషార్ అనే సినిమాకి ఉండిపోరాదే సాంగ్ ఇచ్చారు. ఆ సాంగ్ ఎంత పెద్ద హిట్ అయింది మీ అందరికీ తెలుసు. అలాగే ఇప్పుడు మెల్లమెల్లగా సాంగ్ కూడా డెఫినెట్లీ చాలా పెద్ద హిట్ అవుతుంది. ముఖ్యంగా మ్యూజిక్ డైరెక్టర్కి ఈ సాంగ్ నుంచి మంచి పేరు వస్తుంది. అలాగే శిరీష్ గారికి, టీం అందరికీ నా ఆల్ ద బెస్ట్ అండి. థ్యాంక్ యూ. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. ఇందాక డైరెక్టర్ సార్ గురించి చెప్పాను ఏబిసిడీలోని, బట్ ఈ అబ్బాయికి అయితే చాలా బాగా వర్తిస్తుంది. నాకు తెలిసి ఏబిసిడీలు నేర్చుకుందే ఇండస్ట్రీలోనేమో, అప్పటి నుంచి ఇక్కడే ఉన్నాడు ఈ అబ్బాయి, ఇప్పుడు పెద్దగా అయిపోయాడు. సో భరత్ని మాట్లాడాల్సిందిగా కోరుకుంటున్నాను. హాయ్ అండి, హాయ్ ఎవ్రీవన్. అండ్ ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్ యూ అందరికీ ఇక్కడ వచ్చి, అండ్ మీడియా పార్ట్నర్స్ కూడా అందరూ ఇక్కడ ఉన్నారు. థ్యాంక్ యూ సో మచ్. అండ్ ఏబిసిడి మూవీ గురించి కానీ, శిరీష్ గారు గురించి కానీ, రుక్ష గారి గురించి కానీ, ఇంకా శ్రీధర్ గారు, సంజీవ్ గారు అందరి గురించి చాలా మాట్లాడాలి, ఎందుకంటే చాలా విషయం జరిగింది అక్కడ. కానీ ఇప్పుడు ఏం టైం తక్కువ ఉంది కాబట్టి సో ఇప్పుడు ఈ ఫంక్షన్కి హీరో శాండీ గారు, నేను ఫస్ట్ మ్యూజిక్ విన్న వెంటనే అడిగింది ఎవరు మ్యూజిక్ డైరెక్టర్ అని. బికాస్ చాలా బాగుంది మ్యూజిక్. ఐ క్యాన్ గ్యారంటీ యూ. ఏబిసిడి గురించి మీరు సినిమా చూడండి, బాగుంటుంది. ఈవెన్ నేనేం చెప్పను, అది తర్వాత చెప్తాను. బట్ మ్యూజిక్ మాత్రం ఐ క్యాన్ గ్యారంటీ యూ దట్ ఇట్ చాలా బాగుంటుంది. అండ్ అఫ్ కోర్స్ శ్రీరామ్ గారు, ఆయనకి లేని ఫ్యాన్స్ ఎవరు లేరు, ఎస్పెషలీ గర్ల్స్ ఫ్యాన్స్ ఐ థింక్ సో. సో థ్యాంక్ యూ సో మచ్ సార్ ఫర్ గివింగ్ అస్ ఎ వండర్ఫుల్ ఆడియో. అండ్ అందరికీ థ్యాంక్ యూ సో మచ్. అండ్ అఫ్ కోర్స్ ఐ లైక్ టు మెన్షన్ సంథింగ్. ఇప్పుడు మన ఇక్కడ ఇంత హ్యాపీగా, ఇంత కూల్గా ఇక్కడ ఉన్నామంటే దానికి కారణం మన కుటుంబం నుంచి ఒక 40 మంది మరణించారు ఇన్ పుల్వామా. సో వాళ్ళకు కూడా థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ అనే చిన్న మాట సరిపోదు, బట్ విల్ జస్ట్ థింక్ ఆఫ్ దెమ్ ఫర్ 2 seconds. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ దిస్ గ్రేట్ లాంచ్. థ్యాంక్ యూ భరత్, థ్యాంక్ యూ సో మచ్. అండ్ ఇప్పుడు అంటే అందమైన వాళ్ళ చేతిలోకి మైక్ వెళ్తే అందంగానే ఉంటుంది కదండి, ఆ అమ్మాయి అందంగా మాట్లాడుతుంది కూడా. సో శిరీష్ గారితో ఏబిసిడి ద్వారా జత కట్టిన, అంటే ఏబి ఒకరైతే సిడి మీరు కదా. వెల్ సో మరి మన రుక్ సార్ని మాట్లాడాల్సిందిగా కోరుకుంటున్నాను. Hi everyone. So firstly, I just want to thank all of you all. Now first movie Telugu, like when I started acting in Telugu films, till now all of you all have really supported me and given me a lot of love, and I'm so happy to be a part of this project. About the whole team, I think on sets there was a full young, full positive vibe, and it was great working with everyone. So many difficulties came, so many problems came, as it happens in every film. But I think our team worked as one, and you can see the result on screen. It's great. And I think the combination of Judah and Sid for this song, I think it couldn't be any better. I think I'm really glad that I'm part of such a great film, such great people to work with. So I'm really, really happy. And sorry, I
practice something in Telugu, but I've forgotten everything. Okay, let me think. Okay, yeah, so I think Sirish wants. So yeah, I think ee song chala hit అవుతుంది, అండ్ ఐమ్ షూర్ మీ అందరికీ ఫోన్లో ఈ సాంగ్ ప్లేలిస్ట్లో రిపీట్ మోడ్లో ప్లే అవుతుంది. సో ఎంజాయ్ ద సాంగ్, అండ్ ఐమ్ షూర్ మీ అందరం ఈ మూవీ సాంగ్స్ అండ్ మూవీ వెయిట్ చేస్తున్నారు. So this is just the beginning. It's only going to get better. Trust me, we promise that it's going to be a great journey of music and the film. So yeah, thank you guys for coming, and we'll see you all in the theater soon. Thank you. వావ్, థ్యాంక్ యూ రుక్ సార్, థ్యాంక్ యూ సో మచ్, ఆల్ ద వెరీ బెస్ట్. మీరు కూడా తెలుగులో ఏబిసిడీలు నేర్చుకుంటున్నట్టుంది నాకు, అంటే అలా అనాలి. సో ఇది ఆరంభం మాత్రమే, నెక్స్ట్ సక్సెస్ మీట్ వచ్చే టైంకి మీరు ఫుల్ స్పీచ్ ఇచ్చేస్తారని నాకు అర్థమవుతుంది. అండ్ ఫుల్ స్పీచ్ అంటే గుర్తొచ్చింది, నేను యాక్చువల్లీ ఈ అన్ని పేజీలు నేను ఆవిడ గురించే రాసుకొచ్చాను ఇంట్రడక్షన్లో. ఎంత ఇవ్వాలో అర్థం కావట్లేదు నీకు, బికాజ్ ఆవిడ వెండి తెర మీద, బుల్లి తెర మీద, డిజిటల్ మీడియాలో ఆవిడ రైటర్, యాక్టర్, డైరెక్టర్ ఒక్కటి కాదు, ఇన్ని బాధ్యతల్ని ఆవిడ యూనో అంత సన్నగా ఉండి కూడా బరువు బాధ్యతల్ని మీదేసుకోగలిగారు. ఆవిడే మెగా ప్రిన్సెస్ నిహారిక. సో నిహారికని మాట్లాడాల్సిందిగా కోరుకున్నాను, ప్లీజ్. మీ ఇంట్రొడక్షన్ అంతా కూడా ఉండదేమో నా స్పీచ్. ఇట్స్ థ్యాంక్ యూ సో మచ్ సిరియానా ఫర్ హ్యావింగ్ మీ. ద సాంగ్ నాకు చాలా చాలా బాగా నచ్చింది, అండ్ ఎస్పెషలీ సిడ్ ఐమ్ really great fan of your voice. I think you're such a big asset for any film, your song, and also you just sang a song in my film, so thank you so much. And Aditi, you're amazing. Madhura Sridhar garu, all the best. I hope this movie meeku chaala chaala success ravalani korukuntunnanu, and the entire team. Andaru mispronounce chestunaru, so I don't want to do that. So all the best to you too, and Sandy, I hope your career in the Telugu industry like flourishes. All the best guys. Ram Reddy garu, all the best, and I hope cinema chaala baga aadutundani korukuntunnanu, and song wonderful ga undi, so it will immediately go into the people. Thank you so much, and last but not the least, Sarigama, you guys were great. Thank you. థ్యాంక్ యూ సో మచ్ అండి, మేము కూడా సూర్యకాంతం గురించి వెయిట్ చేస్తున్నాం. థ్యాంక్ యూ. వెల్, సో అంటే ఇందులో ఏబిసిడీలో అమెరికన్ బోర్న్ అయినా కూడా, అంటే విదేశీ అయినా కూడా ఈ అబ్బాయి మాత్రం పక్కా దేశీ అనమాట. తనే అల్లు శిరీష్. సో అల్లు శిరీష్ గారిని మాట్లాడాల్సిందిగా కోరుకుంటున్నాను. అందరికీ నమస్కారం అండి. ఈ సినిమా గురించి మాట్లాడే విషయాలు చాలా ఉన్నాయి, కానీ అది ప్రీ రిలీజ్ ఫంక్షన్ కోసం ఆపుకుంటాను. బట్ ఇవాళ ముఖ్యంగా నేను మాట్లాడాలనుకుంది అబౌట్ ద సింగిల్. నేను ఒకరోజు బెంగళూరులో వెళ్తున్నప్పుడు రేడియో స్టేషన్ వింటున్నాను. బెంగళూరులో ఇంగ్లీష్ సాంగ్స్ కూడా ప్లే చేస్తుంటారు రేడియోలో. సో ఒక ఇంగ్లీష్ పాటలు ఏదో వస్తూ ఉంటుంది, బట్ లిరిక్ నాకు కన్నడలో స్టార్ట్ అయింది. వెంటనే నేను ఐ వాస్ రియలీ సర్ప్రైజ్, ఐ డెంట్ ఎక్స్పెక్ట్. చాలా బాగుంది, అతను ఎంత బాగా కొట్టాడు అని కనుక్కుంటే జూడా శాండీ అని కన్నడలో ఒక అప్కమింగ్ సింగర్ అని చెప్పారు. అండ్ ఎగ్జాక్ట్లీ దిస్ ఈస్ ద కైండ్ ఆఫ్ సౌండ్ ఐ వాజ్ లుకింగ్ ఫర్. తెలుగు సినిమాలో ఒక కొత్త రకమైన మ్యూజిక్ తీసుకొద్దాం మనం వచ్చే సినిమాల్లో. ఎవరైనా యంగ్ టాలెంటెడ్ మ్యూజిక్ డైరెక్టర్ మనకు దొరికితే బాగుండు. ఏబిసిడి సినిమా స్టార్ట్ అయింది, కానీ ఇంకా మేము మ్యూజిక్ డైరెక్టర్ ఎవరు ఫిక్స్ అవ్వలేదు. అలాంటి టైంలో నేను శాండీ సాంగ్ వినడం అనేది ఐ ఫెల్ట్ ఇట్ వాజ్ లైక్ అ డివైన్ మెసేజ్ దట్ యు హ్యావ్ టు వర్క్ విత్ దిస్ పర్సన్ అనేది. సో అతను థ్యాంక్స్ చెప్పడం తన మంచితనం, బట్ అతనితోటి ఈ సినిమాలో పనిచేయడం అనేది నాకు ఒక అవకాశం, ఎంతో ఆనందంగా ఉంది. అండ్ ఈ సినిమాతోటి, ఈ పాటతోటి తన తెలుగు సినిమా పరిశ్రమకి పరిచయం చేస్తున్నాను. అండ్ శాండీ, ఐ హోప్ యుల్ హ్యావ్ అ గ్రేట్ లాంగ్ స్టే అహెడ్ ఇన్ టాలీవుడ్. అండ్ థ్యాంక్స్ లాట్ ఫర్ గివింగ్ గ్రేట్ మ్యూజిక్. అండ్ ఈ పాటకి వోకల్స్ అందించిన సిద్ శ్రీరామ్ గారికి నేను చాలా చాలా పెద్ద ఫ్యాన్. ఆయనకి ఎంతోమంది కోట్ల ఫ్యాన్స్ లాగా ఆలలో నేను ఒకళ్ళని. అండ్ ఆయన పాట నేను తమిళ్లోనూ విన్నాను, తెలుగులోనూ విన్నాను. అండ్ ఇట్స్ ఆన్ రిపీట్ మోడ్. నా సాంగ్లో ఒక నా ఫోన్లో ఒక టాప్ 20 సాంగ్స్ ఉంటే ఒక 8 to 10 9 సాంగ్సే ఉంటాయి. సో అలాంటి శ్రీరామ్ గారు నా సినిమాకి ఫస్ట్ టైం నాకు వోకల్ అందించడం అనేది ఇట్స్ సచ్ అ ప్లెజర్ అండ్ ఆనర్. అండ్ ఐ హోప్ in the future more songs of mine you'll get to sing. Thank you very much, Sid. మా ప్రొడ్యూసర్స్, ఈ సినిమా నాకు అవకాశం ఇచ్చిన ప్రొడ్యూసర్స్ మధురా శ్రీధర్ గారు, యష్ రంగినేని గారు, మై కో ప్రొడ్యూసర్ ధీరజ్ అండ్ మై హోల్ క్రూ, వీళ్ళందరికీ నేను స్పెషల్గా థ్యాంక్స్ చెప్పుకోవాలి. బట్ అది నేను వచ్చే ఈవెంట్స్లో చెప్పుకుంటాను. అండ్ ఇందాక నేను ఒక చిన్న ఇన్సిడెంట్ జరిగింది మర్చిపోయాను, బట్ అది అందరి ముందు గుర్తెచ్చి మళ్ళీ నా గురించి మంచిగా మాట్లాడి మా డైరెక్టర్ సంజీవ్కి ఐ థ్యాంక్ హిమ్ వెరీ మచ్. సో
మై క్రూ అండ్ వీళ్ళ గురించి నేను డీటెయిల్గా మాట్లాడాలనుకున్నాను కానీ బట్ ఐ విల్ సేవ్ మై స్పీచ్ ఫర్ ద ప్రీ రిలీజ్ ఫంక్షన్. ఈ పాట మీ అందరికీ నచ్చుద్దని ఆశిస్తున్నానండి. ఒక కొత్త రకమైన మెలడీ ఇద్దామని ట్రై చేసాం. సో మీ అందరికి నచ్చుద్దని ఆశిస్తూ సెలవు తీసుకుంటాను. త్వరలో మళ్ళీ మాట్లాడుకుందాం. ఉంటాను. జై హింద్. థ్యాంక్ యూ శిరీష్, థ్యాంక్ యూ సో మచ్. ఆల్ ద వెరీ బెస్ట్. అండ్ టీమ్ అందరికీ కూడా ఆల్ ది బెస్ట్. ఓకే ఓకే ఎస్కేఎన్ గారు, రీసెంట్గా ట్యాక్సీ వాలా అంటే సూపర్ సక్సెస్ అందుకున్నారు కదా, ఒకసారి ఒక విషెస్ టీమ్కి ప్లీజ్. ఐ విల్ కట్ అండ్ షార్ట్ అండ్ స్వీట్. ఈ సాంగ్ చార్ట్ బస్టర్, సినిమా బ్లాక్ బస్టర్ అవ్వాలని కోరుకుంటున్నాను. థ్యాంక్ యూ. ఎస్, అదే కావాలని మనస్ఫూర్తిగా కోరుకుంటున్నాం. థ్యాంక్ యూ సో మచ్. మీరు కూడా మరిన్ని మంచి చిత్రాలు అందించాలని కోరుకుంటున్నాను. అండ్ వేదిక మీద ఉన్న ప్రతి ఒక్కరికి కూడా కృతజ్ఞతలు. ఆల్ ద వెరీ బెస్ట్. ఒక్కసారి సీడీతో పిక్. లైట్స్ ఆఫ్. ఓకే, సో థ్యాంక్ యూ, ఆల్ ది బెస్ట్. సో ఫిలిం ఇంకా బోలెడన్ని ఫంక్షన్స్ ఉన్నాయి, వాటన్నిటిని జరుపుకొని సూపర్ సక్సెస్ అందుకోవాలని కోరుకున్నాను. టీం అందరికీ కూడా థ్యాంక్ యూ అండి. థ్యాంక్ యూ సో మచ్ వేదిక మీద ఉన్న వాళ్ళందరికీ. అండ్ మరి ఇవాళ ఈ కార్యక్రమాన్ని ఇంత అద్భుతంగా జరుపుకున్నామంటే ఈ కార్యక్రమంలో ఇవాళ ఈవెంట్లో పార్ట్ అయిన ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. అండ్ స్పెషల్గా బిగ్ సికి, కేఎల్ఎం ఫ్యాషన్ మాల్కి, అలాగే రాధా టీఎంటీకి, మరి ఇంత చక్కగా ఈ కార్యక్రమాన్ని ఆర్గనైజ్ చేసిన సో మన శ్రేయాస్ మీడియాకి థ్యాంక్ యూ సో మచ్. అండ్ అంతేకాకుండా సో ఇవాళ ఇక్కడికి విచ్చేసిన ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలియజేసుకుంటున్నాం. మరి ఈ సినిమాకి సంబంధించి ఒక పాట ముందుకు వచ్చేసింది కాబట్టి సో మధుర ఆడియో ద్వారా ఈ పాట ఇవాళ లాంచ్ అయింది. దాన్ని మీరు విని ఆనందిస్తారని కోరుకుంటున్నాను. అండ్ వన్స్ అగైన్ మీడియా వారందరికీ కూడా థ్యాంక్ యూ సో మచ్. అండ్ దిస్ ఈస్ గీతా బగా సైనింగ్ ఆఫ్. థ్యాంక్ యూ. అండ్ సాంగ్